เนี่ยมาเท่ารัตนตยสะขยมประกาศนาสมเนี่ยมาสักการถวายบังคมประรัตนตังใบได้สิกรัยกรบนั่งได้สิกรัยจะทลายรักพวงโคสอบสอบการแต่งพวงเนี่ยมาสักการประเทศานุเทระกรปองได้เมียนประกาศได้โจสดาประโทตามกาลัยสมจิมรานโตปะยันยมปุตบอยสัตกรอบคะแนนดังอ่ะได้เมียนสิกรัยจิตละโจสระปะทอจะปรากฏได้ตามกาลายแตงเปลปรักแตงเปลงี้ให้สวดศพตกคนจะหยัดยอมกรอบปองกรอบคะแนนจังในอเมริกจังในกัมพูชีจังในออสเตรเลียเวลาสมานิมองประมวลสามสับประมปีในตีปรักในติกรงบริสเบนประเทศออสเตรเลียมองประมวยสามสับประมปีในตีปรักในประเทศกัมพูชียันยอมในอเมริกาเป็นลังเอียดและทางลองไปกัลิฟอร์เนียมองไปสามสับประมปีในตีลังเอียดอาริโซนามองบวนสามสับประมปีในตีลังเอียดทางแคนซัสติซัสมิสซิสซิปปีจะดาวมองแปรมสามสับประมปีในตีลังเอียดนี่จะดาวมังไต่บ่มองข้อข้อคะแนนเวลาปรึกในถัดในขนมทั้งไงปรำใบโรยแค่เมกเซชนำขาลจะตวาสะปตสะกรายปีปอนปรำร้อยหกสับปรำมวยเต้านึ่งทั้งไงไฮโซตี
ដប់ប្រាំមួយខែធ្នូឆ្នាំ2022វេលាព្រឹកនេះថ្ងៃបកតិអបោសកថ្ងៃ8រោចខែមិគសេហើយខ្ញុំប្រកាសអធិភាពអរតនេប្រធរនៅក្នុងព្រះជាតកមកសំដែងដើម្បីបានជាធម្មទានពេលព្រឹកបន្តទៅជាប់តាកតងទៅជាមួយនឹងការរក្សាសីលផងដែរក្នុងជាតកនេះណាជាតកដែលត្រូវសំដែងព្រឹកនេះមានឈ្មោះថាសិរិកាលកណិជាតកណាសិរិកាលកណិជាតកជាព្រះជាតកទី7នៅក្នុងអាវារិយវគ្គទី1នៅក្នុងឆកនិបាតជាតកហើយជាព្រះជាតកលេខរៀងទី382នៅក្នុងជាតក550គឺជាព្រះជាតកលេខរៀងទី382ទៅក្នុងព្រះជាតក550ហ្នឹងនៅក្នុងសិរិកាលកណិជាតកនេះគឺមានសម្ដែងនៅក្នុងបៃតភាគ59ខុទ្ទកនិកាយជាតកនៅក្នុងឆកនិបាតជាតកភាគ59ទំព័រ44ដល់ទំព័រ48ណាដោយព្រះជាតកនេះមានគាថាច្រើនអញ្ចឹងខ្ញុំនៅអាត្មាបានថតបរោះទាំងសន្លឹកព្រឹកមិញហ្នឹងគនចាស់ញាតិញោមមានបំណងចង់កាត់ទុកអីគឺកាត់ទុកទៅខ្ញុំនៅអាត្មាមិនបានទៅសេចំណងជើងគាថានៅក្នុងនៅខាងលើវីដេអូនេះទេដោយសារតែគាថានោះមានច្រើនមានដល់ទៅ17គាថាឯណោះអញ្ចឹងខ្ញុំនៅអាត្មាប្រហោះជាกระดาษសន្លឹកសភៅតែម្ដងទៅណានៅពេលព្រឹកមិញហ្នឹងអញ្ចឹងគនចាស់ញាតិញោមមានបំណងចង់កាត់គាថាទុកគឺអាចកាត់បានណាណានៅក្នុងសិរិណាសិរិណាសិរិកាលកណីសិរិកាលកណិជាតកក្នុងបៃតកណាក្នុងបៃតកក៏មានវែងរឿងរ៉ាវជាថាច្រើនហើយក្នុងព្រះអត្ថកថាក៏វែងដែរនៅវែងដូចគ្នាដែរការអធិប្បាយអញ្ចឹងខ្ញុំអាត្មានឹងណាសំដែងព្រឹកនេះតាមការពេលវេលាសមគួរទៅសិរិកាលកណិជាតកទៅណាក្នុងការនោះព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់គង់នៅវត្តជេតពនព្រះអង្គទ្រង់ប្ររព្ធអនាថាបណ្ឌិកសថ័យបានត្រាស់រឿងនេះមានពាក្យផ្ដើមថាកាណុកាលេណៈវណ្ណេណៈជាដើមដែលប្រែថាអ្នកណាណោមានសម្បល់ខ្មៅណាសេចក្តីសង្ខេបថាលោកអនាថាបណ្ឌិកសថ័យនោះតាំងពីវេលាដែលបានសម្រេចសតាបត្តិមេសតាបត្តិផលហើយអនាថាបណ្ឌិកៈកហបតីដែលជាមហាបាសកហ្នឹងគឺគាត់រក្សាសីល5ជាប់រហូតទៅណារក្សាសីល5ជានិច្ចមិនដាច់ទេហ្នឹងហើយហើយថ្ងៃអបោសតក៏គាត់រក្សាអបោសតឲ្យជាដើមអញ្ចឹងដែរអញ្ចឹងមិនមែនតែបាសកអនាថាបណ្ឌិកៈសេដ្ឋីទេនៅក្នុងផ្ទះនោះគឺទាំងភរិយារបស់អនាថាបណ្ឌិកសថ័យទាំងបុត្រទាំងធីតាទាំងទាសកម្មករដែលធ្វើការស៊ីឈ្នួលប្រាក់ខែយកប្រាក់ខែពីគាត់ហ្នឹងណាគឺថាមនុស្សនៅក្នុងផ្ទះរបស់អនាថាបណ្ឌិកសថ័យទាំងអស់គឺសុទ្ធតែជាអ្នករសាសិលក្រោយមកថ្ងៃមួយភិក្ខុទាំងឡាយបានណាលើឡើងនៅរឿងនឹងឯងសន្តានាគ្នានៅក្នុងសាលាធម្មសភាដោយលើឡើងថាអវសរទាំងឡាយអនាថាបណ្ឌិកសថ័យទាំងខ្លួនឯងក៏ស្អាតទាំងបរិវាររបស់ខ្លួនក៏ស្អាតបានប្រព្រឹត្តធម៌ហើយណានៅប្រព្រឹត្តធម៌
អញ្ចឹងនៅពេលដែលភិក្ខុទាំងឡាយកំពុងតែសន្ទនាគ្នានោះពេលនោះឯងព្រះសម្មាសម្ពុទ្ធព្រះអង្គយាងមកព្រះអង្គសួរថាមនាភិក្ខុទាំងឡាយឥឡូវនេះអ្នកទាំងឡាយអង្គុយសន្ទនាគ្នាដោយរឿងអ្វីណោកាលភិក្ខុទាំងនោះក្រាបទូលថាបបិបរចម្រើនដោយរឿងឈ្មោះនេះគឺក្រាបទូលព្រះសម្មាសម្ពុទ្ធអំពីអនាថាបណ្ឌិកសទ្ធិដែលរសាសិលទាំងអស់គ្នាក្នុងផ្ទះនោះណាលោកសទ្ធិក៏រសាសិលភិយារបស់លោកសទ្ធិក៏រសាសិលកូនប្រុសស្រីទាំងសកម្មករអ្នកធ្វើការបម្រើទាំងក្នុងផ្ទះនិងក្រៅផ្ទះគឺថាមាននៅការរសាសិលគ្រប់គ្នាអញ្ចឹងបាសក់ហ្នឹងក៏ជាអ្នកស្អាតបរិវារក៏ជាអ្នកស្អាតដូចគ្នាដែរពេលនោះឯងព្រះសម្មាសម្ពុទ្ធព្រះអង្គត្រាស់ធម្មនាភិក្ខុទាំងឡាយមិនមែនតែក្នុងពេលនេះប៉ុណ្ណោះទេសម្បីក្នុងកាលមុនបូរាណបណ្ឌិតទាំងឡាយក៏ជាអ្នកស្អាតទាំងជាអ្នកមានបរិវារស្អាតដែរណាអញ្ចឹងព្រះសាស្តាព្រះអង្គត្រាស់ថាមនាភិក្ខុទាំងឡាយមិនមែនតែអនាថាបណ្ឌិកសទ្ធិនោះទេសម្បីតែបូរាណបណ្ឌិតទាំងឡាយក្នុងកាលមុននោះក៏ជាអ្នករក្សាសិលប្រព្រឹត្តល្អខ្លួនឯងគឺជាអ្នកស្អាតខ្លួនឯងហើយមានបរិវារស្អាតដូចគ្នាដែរណាពេលនោះភិក្ខុទាំងឡាយក៏នាំគ្នាក្រាបទូលអរតនេឲ្យព្រះសម្មាសម្ពុទ្ធព្រះអង្គទ្រង់សម្ដែងរឿងអតីតទាំងអញ្ចឹងព្រះសាស្តាព្រះអង្គទ្រង់សម្ដែងរឿងអតីតណាព្រះអង្គទ្រង់សម្ដែងដើម្បីបានជាសាតិកៈជាគ្រឿងអាងណាទាំងព្រះអង្គទ្រង់សម្ដែងថាមនាភិក្ខុទាំងឡាយក្នុងអតីតកាលកាលព្រះបាទព្រហ្មទត្តសរិយសម្បត្តិនៅក្នុងនគរពេរណសីក្នុងកាលនោះព្រះបរមពោធិសត្វជាសទ្ធិដែលណាបានជាសទ្ធិនៅក្នុងក្រុងពេរណសីហ្នឹងដែលមានឈ្មោះថារុច្ចបរិវារសទ្ធិដែលរុច្ចបរិវារសទ្ធិគឺខ្លួនឯងក៏ជាអ្នកស្អាតបរិវារក៏ជាអ្នកស្អាតដូចគ្នាដែរណាលោកសទ្ធិពោធិសត្វនឹងបានធ្វើទានបានរសាសិលអ្នករសាសិល5រសាសិល8ចំណែកភេរវីរបស់លោកសទ្ធិនោះក៏ជាអ្នករសាសិល5ដើម្បីបុត្រនិងធីតាទាសកម្មកទាំងអស់ក៏ជាអ្នករសាសិល5ដូចគ្នាដែរណាពេលដែលលោកសទ្ធិពោធិសត្វនេះជាអ្នកដែលរសាសិលព្រមទាំងភេរវីរទាសកម្មកកូនប្រុសស្រីក៏ជាអ្នករសាសិលនោះតើមានឈ្មោះថាជាសទ្ធិដែលមានបរិវារស្អាតមានន័យថាលោកសទ្ធិក៏ជាអ្នកស្អាតទាំងបរិវាររបស់លោកសទ្ធិក៏ជាអ្នកស្អាតដូចគ្នាដែរណាលោកមកដល់ថ្ងៃមួយលោកគិតថាបើអ្នកណាជាអ្នកមានបរិវារស្អាតជាប្រកដីនិងមករោសោតយើងមិនគួរឲ្យទីដេកទីអង្គុយដែលខ្លួនធ្លាប់ប្រើហើយទេណាហ្នឹងគឺលោកសទ្ធិពោធិសត្វហ្នឹងណាទីដែលមានឈ្មោះថាសុចិបរិវារសទ្ធិហ្នឹងណាហ្នឹងឈ្មោះរបស់គាត់ហ្នឹងមើលនៅក្នុងបៃតងណាបៃតងហ្នឹងគឺឈ្មោះគាត់ហ្នឹងសុចិបរិវាររកសទ្ធិពោធិសត្វហ្នឹងណាអញ្ចឹងលោកសទ្ធិគាត់គិតថាបើប្រសិនជាមានបុគ្គលណាដែលជាអ្នកស្អាតគឺមានន័យថាជាអ្នកមាននូវគុណធម៌ណាស្អាតដោយគុណធម៌មានសិលជាដើមហ្នឹងណាគឺមិនគួរឲ្យអង្គុយឬក៏មិនគួរឲ្យដេកនៅទីកន្លែងដែលខ្លួនឯងឬក៏ភរិយាឬក៏កូនប្រុសស្រីប្រើប្រាស់ឲ្យទេទីដេទីអង្គុយតឡាយណាដែលមនុស្សនៅក្នុងផ្ទះធ្លាប់ប្រើប្រាស់ហើយគឺមិនសមគួរក្នុងការទទួលភ្ញៀវដែលជាអ្នកមាននៅសិលជាអ្នកមាននៅសិលជាអ្នកស្អាតនោះទេគឺណាអញ្ចឹងលោកសទ្ធិបានឲ្យគេចាត់ចែងនៅទីកន្លែងដតីទៅឲ្យគេចាត់ចែងនៅទីកន្លែងទីដេទីអង្គុយណាក្នុងទីមកខាងគឺក្នុងទីមកខាងហ្នឹងຕົកសម្រាប់ទទួលភ្ញៀវដែលជាអ្នកមានសិលល្អ
นอขนมเตียรบอกลูนเดนก็นาตีเด็กเซนเตียงคุยเซนคือขนมในทาตีเด็กเตียงคุยสำหรับคลูนหนังเพื่อเยียนคนโปรไซพร้อมหนังเตียสักกำมะก้องเซนเซนเนี่ยให้แต่สำหรับตัวพิ้วคือตีกันแรงแดงเพื่อทำไมต่างอ่ะนะจิตีกันแรงแดงมันเมียนมโนนาปราประมนเดนั่งเตียงตีเด็กเตียงเตียงคุยถึงกรากำราตัวสะอาดจังตื้อบอสันเยี่ยมเป็นพิ้วนะได้จิตเนี่ยเมียนเซลล์ออเมานั่งก็ทายไอ้ออยเด็กหรือของคุยนาตีนกบานนะสมัยโนธิดาปีเนี่ยคือธิดาระบอสดายวิรุปขะมหาริย์ชมวกาละกันในมุ้ยให้นาธิดาระบอสดายเทตตาดัทหะมหาริย์ชมวเสรีมุ้ยขนมเตียวโลจันจาตมาริจิกาการเครื่องกระโอบนำกากรองจิจารนำเนียต่อการกำปองตึกอนตัดตัดสระโดยบ่มนองท้าปู่เยิ้งนังเลงตึกนองอนตัดตัดสระนกนาธิดาระบอสดายจะตลอดกบาลแทนปีรูนะคือธิดาระบอบพระบาทเทตารถะมวยหันังประบาทวิรูปขามวยนะยังธิดาระบอบประบาทเทตารถะชมวกาละกันไหนธิดาระบอบประบาทวิรูปขานั้นคือชมวทาเสไรนั้นสมเป็นเจ็บดองเตี้ยปอนะสมปิจิบนันทิษนะเปรียบบาทวิรูปขะแต่โกนชมกาละกันในแต่นะเปรียบบาทเทตารถะต้องโกนชมเสรีนะกำนันมาสมแก่ติดวะนะในเย็นเท้าจะลำโปรตลบจำหม้อชมได้จะตลบกับบาลนั่นคือเปรียบบาทเทตารถะต้องมนเกเปรียบบาทเทตารถะเปรียบบาทวิรูปขะวิโรหกะให้นางโกเวระ แต่ในขนมเรื่องนี้คือธิดาชมวธิดาระบอสดายวิรูปขะชมวกาละกันไหนธิดาระบอสดายชมวเทตารถะนั้นเมียนชมวทาเสรีธิดาระบอสมาสดายมหาริถึงบุญเนี่ยธิดาระบอสดายมหาริถึงปีนี่คือบานนอมคเนตุการอนตัดตัดสระบ่มนองหนึ่งอุตตไอ้โลปัญญลนครพระตากระทาโลปัญญลทานนครอนตัดตัดสระนั่นคือเมียนกบพวงจราบนะคือเมียนกลายสำหรับงูจราบคือกบพวงสำหรับประสมาสันปตังหลายคือบานในปปุตปนนตรงสร้างให้กบพวงในสำหรับประเจกปุตก็บานในประเจกปุตสร้างได้กบพวงสำหรับปิโคสร้างแต่หลายก็บานจมพัวแต่ปิโคสร้างสร้างกบพวงระบบตาบอตังหลายก็บานสำหรับแต่ตาบอตังหลายงูแต่ปนนให้กบพวงสำหรับเตียวบดขนมจาขนมทานตาขนมทานเตลโลเตียงประมวยเจียนเมียนจาต้มมหาฤกษ์กาเจดามก็สำหรับปวดเตลบดกำปองสำหรับปวดเตลถิดาดาวขนมจาต้มมหาฤกษ์ดาวขนมกามาวิจารโซเตียงประมวยลูกก็สำหรับแต่ปวดเตลถิดาปอนะคือกำปองสำหรับงดตักนั่นคือเซ็งเซ็งขณีในขณะนอตตระนังจังโลสมได้ทาขนมจุ่มนวลเตลถิดาแต่งปีเนี่ยเนี่ยเตลถิดาแต่งปีเนี่ยนี่ชโลคเนียดอยตรากากรมปองตักน่ะชโลคเนียดอยซาแต่ตันดาวเนี่ยงดมนงดกรอยเนี่ยขยมงดมนขยมงดมนนะกาละกันในเตปถิดาในเยธาขยมเจเนียดซาโลตรวจเมอโลคือตรวจเมอสัตโลโปรดิชนอกขยมกัวหนังบานงดมนจำในเสรีเตปถิดาก็ในเยธาขยมตังในขนมวัดปะได้บัดละอได้หนังตรเอาในอิสระยะยุดอลมหาชนโปรดชนกยมกู้หนังบางงดมนจังผู้เทพธิดาแต่งปีน้องก็ทำในเย่คณีอัตรายคณีนะในเย่คณีอัตรายคณีปกไก่คณีจังเต้าก็เกิดทำเมียนแต่สดายมหาฤทธิ์แต่งบัวหนังให้ตบดังทาขนมจุ่มนวลยังแต่งปีนี้เนี่ยน้ากู้หนังงดตักมนเนี่ยน้ากู้งดกร่อยก็บ้านนำคะแนนตัวกอลสไลด์มาเรียงบุญนั่นไงขนมการเนาะประบาดวิรูปขะนำประบาดเทตารถะนั่งเหมือนไอ้กัดกระไดบานเทพโปรเจกต์โกนบอกคลวนจังกัดกระไดตัวบ่ออยโกนคลวนงดมุนทาลมเอียงบ่ออยโกนเนตเตยงดมุนก็ทำเหมือนสไลด์โกนคนไอ้จัง
พระบาทวิรูปขะให้นางพระบาทเทตตาธาบันเฮียนกัดกระไดเด้ก็แบนเอาไอ้ตัวพระบาทวิรูปหักกะให้นางพระบาทโกเวระเนี่ยกัดกระไดเด้นะไอ้พระบาทวิรูปขะให้นางพระบาทวิรูปหักกะให้นางพระบาทโกเวระคือพระบาทไปสมวันนั้นก็มันไอ้กัดกระไดบานเตียนนะมันไอ้กัดกระไดบานเตียนจังก็เอาไอ้ตัวจูบสไลสกัดเตอรีนะอ้อยจะจูบสไลสกัดเตอรีดำใบกัดกระไดถัดตาเนียงธิดาถึงปีนุธิดาชมอกาละกันไหนหรือก็ธิดาชมอเสรีได้เต้าจ่อตรงงดตึอนอตัดตัดสระน้ำมนต์เกจังสไลสกัดเตอรีก็มันไอ้กัดกระไดบานเตียนได้สายไอ้ได้สายแต่สดายจะตลอดกับสดายสกัดเตอร์ได้เกิดทาเตียบธิดาถึงปีนี้เกียรติดาระบอบบอลสัตย์ยังเด็กเนี่ยดังเมียนในทาสดายวิรุปขะก็ได้สดายเทตระถะก็ได้คือเกียบบอลในสัตว์ระบอบสกัดเตอร์ได้จังเนียงกาละกันไหนเจี๊ยโกนหรือก็เกียรติดาระบอบสดายวิรุปขะน่ะไอเนียงเซรัยเต็มถิ่นนะเจี๊ยโกนเจี๊ยถิ่นนะระบอสได้เทตตาระถัดจังสกัดเตอร์ดิโกบามก็ทาเยอะเหมือนไออ้อยนันนายชินเนนนายจังยี่เต็มบัวเนี่ยแตงโนสดแต่เจี๊ยบอเดี๋ยวว่าสดเจี๊ยบอเดี๋ยวสดระบอเยอะน่ะจังเป็นเอาไอเนี่ยสดายสกัดเตอร์ดิโกบามโปทาสมบัยแต่เยอะก็เหมือนไอเป็นไอชายอ้อยเนี่ยแตงปีบานได้ตอนแต่ไอ้เรานี่นักรองเป็นอะไรอย่างน้องเมียนสุดไทยชั่วโมสเจปาริวาระขนมเตียรบอโลสุดไทยน้องคือบานกราลอาสนะหนึ่งตีเดย์เดลมันตอนประตกเตปถิดานาบานองคุยหรือเดย์เลตีเดตีองคุยน้องเตปถิดาองโนไอ้กูนองบานหมดตึกหมดน่ะนั่นคือสกัดเตอร์ก็มันไอ้เป็นไอ้ชัยอ้อยเตี๊ยบถิดาแต่งปีโนนาบางงดตึกมนางดตึกกรอยไอ้ตรงเต้จังก็จึงอ้อบางหางพรำเตี๊ยบเราบอกสกเจปาเดวาระสัตไทยคือสัตไทยโพลิสัตโดยขนองกรองสาวไทยนะสัตไทยโพลิสัตนั่นคือชื่อเนี่ยราซาเซลต์นะราซาเซลพรำราซาเซลกลุ่มใบไอ้จะดำยันเต้ให้เพียร์โกนโปรสไรพร้อมเตรียมเตี๊ยสักกรรมก่อนเอาขนองเตี๊ยต้องอ้อบอลโลกสุดท้ายคือสัตย์ใจชนะราซาเซลต้องอ้อนะไอ้บ้านโลกสุดท้ายต้องเรียบจอมกันเลยตีเดียเตียงคุยตกมวยจุ่มในคือเรียบจอมตกสมรับเมียนพิเอลเต่าเตะก่อนนั้นนะคือพิเอลน่าได้ชนะเมียนก้นทอเมียนเซลไอ้บอร์ดสดเจ็ดดาวนั้นมันอ้อยกุยหรือก็มอ้อยเดตีกันเลยเดปลาปลาหายตีคือเรียบจอมกันเลยเนี่ยเหมือนตอนบานปลาปลาคือกันเลยทำไมแจ๊ดแต่มาดองสำหรับตัวพิเอลได้ชนะเมียนก้นทอเมียนเซลเจ็ดดาวนั้นนะอ้อยเดอ้อยกุยตีกันเลยเดทำไมนู่นจังนักน้องเป็นน้องคือสกัดเตียวดีนักบานจังอ้อบังไฮอ้อยเต็มถิ่นดาแต่งปีนุ่งตื่นท่านเนี่ยน้าบ้านหนังคุยบ้านเดย์นาทีเดย์เตียงคุยในขนมเตี๋ยวบอลลูนสุดไทยเนาะเต็มที่ดานุไอ้หนังบ้านงดตักหมอนในขนมสระอันนอตัดตัดสระเนาะอันนอตัดตัดสระนั่นคือจะสระเด็กก็ไอ้เนี่ยเด่นนะมันเมียนนาจีไอเต้เด่นนะขนมการเนาะกาละกันในเต็มที่ดาเนี่ยนะกาละกันในเต็มถิ่นนาได้เจ็ดถิ่นนาระบอบประบาดรูปขะบานสดับในประจองการวับอันหายก็บานดันดับสมปวดปวดคิ้วเลียบโดยเครื่องเลียบปวดคิ้วประดับโดยเครื่องประดับปวดคิ้วคือประดับโดยแก้มในปวดคิ้วจ่อจ่าเตียวโลให้บานเต่ากันกรงเปียเรียนใสบานเหม็นเจนยี่เด็ดสมัยอย่างแดดเนื้อขนมอักกะขนมตีเหม็นช้างอย่างปีตีเด็กจิตฟีจิตตีปฏิบัติในประสาทบ้านโลกสุดไทยขนมจันล็อกมาเชมมาเยี่ยมเราเองนะจังกาละกันในเต็มถิ่นดานะตัวจูบโลกสุดไทยมันตัวจูบสเจ
ปะเดวาระสไทยโพธิสัตว์มนเป็นเอาไอ้เนี่ยโลกสไทยเนี่ยสเจปะเดวาระสไทยโพธิสัตว์น้องบานเคยเทพธิดาโนหายก็บานโปรเปียจอจาเนี่ยน่ะบานโปรเปียจอจาบานสูเกธาตีมวยในเดือนน่ะขนมใบดอกเพียหาสับปรบวนตุ่มปัวแสสับบัวนังเกธาตีมวยนี่คือโสเจปะเดวาระสัตไทยโพธิสัตว์น้องบานสูสู่ต่อการการไลการละกันในเทพธิดาเนี่ยบานโซธาการนุการเลนเนี่ยวันเลนเนี่ยเนจาเซเปยเตสนากาเวียตวังกัสสะเวียธีดากะทังเจียนเนมุตังเมยังแปลธาเนียงเจียวไวเมียนวันนะขมาวเตียงเหมือนเมียนเครื่องเมื่อเกตีสลายเนียงเจียวไว้หรือเจียถิดาระบบเนี่ยนาเยิงสกอลเนียงโดยมาดิบานนั่งเจียเกียธาตีมวยแดนโลสไทยสู่ดอนเนียงกาละกันในเตปถิดาเดินน่ะโยมอัดบานเมื่อทมาประหอบปรึกไหมก็ไอ้ขังดาวิดโอทมาบานในยีได้ปองนักน้องเสเรกาละกันในเจียดอกตีกลุ่มปลนักน้องอาวาริเยเวตีมวยนักน้องฉากการในบาดเจียดอกนี้เต้าเจียประเจียดอกเลยเรียงตีใบร้อยแปดสับปีนักน้องเจียดอกพนมร้อยห้าสับนั้งเมียนเกียธาจารันไปปองเกียธาตามธรรมเรียบมาโดยเกียรติผมเปิดเกียธาบอกจังบ่โยมสเซนเราเลยวิดีโอนี้แบบเวงไปนะบอกจะเอาไปอย่างต้นอย่างธรรมทอดเจสละประหารหรือไม่บอกอย่างธรรมทอดเจสละประหารหรือไม่ต้องอ่อนนั่งเกียธาตีมวยตีปีเราโหดเราเกียธาตีดอกผมเปิดนั่งยอมเมื่อขังกรองวิดีโออย่างธรรมประหารหรือไม่นะบอกอย่างธรรมด่าจำลองเจอไงท่าเสรีกาละกันเนี่ยเกียรติตีผมเปิดไอเจียปริเจียดอลเรียงตีใบร้อยแปดสับปีนักน้องเจดอปรางร้อยห้าสับนั้งไอซาตะเกียธาเมียนชันจังยมธรรมะมันบานตะเซนักเลวิตโอเตยมธรรมะทอดเจสลักไอปะหอปรุงใหม่นั้งบาสันเยกุนจันยันยอมเมียนมุมนองจองกอดตุกไอกอดตุกบานบ่เมื่อตุกขังกรอมนักเคยใหญ่บ่จังเกียธาไดโลสไทยโพธิสัตว์สู่ดอลเรียงเตียบถิดานั้งเมียนอธิบายถ้าบัตถาการเลนเนี่ยนั่งแปลถักเขมาบันดอลปวกคิวหน่อยนะปัจจัยขนมตีนี่คือประเปียการเลนเนี่ยคือเขมาแต่คือสำหรับยกเครื่องปลดดับแต่เมียนปวกคิวสมปวดปวกคิวเครื่องอลังการปวกคิวหน่อยเดินนะไอบัตถาวันเลนเนี่ยนั่งคือเมียนสมบอลบันดอลปวสมบอลกายนั่งคือเมียนปวสมปวดนั่งปวกเพรอะหน้าเขียดเดินนั่งคือปวกคิวปอนังไงจะมาตามใครอะไรได้บ้างเปรสเมสัมปุตปองตรงสมดายนะจมวยนังปิโคต่างหลายนั่นคือเตะตรงตัวจมวยนังเรื่องอัตไตตะกาลนะคือเรื่องระบอปองมาเจอโปสัตนังไอ้นะได้โปนั่นแหละเตะตรงมวยสไทยโปสัตนังโปสู่เตปธิดานังไอบทานเนี่ยจาเสเปยเตสนาแต่ทาเตียงเหมือนกูออยเตสนาเหมือนกูออยเมอร์เตนี่ยมันกูออยเมอร์เตนั่งจังคือตรงในนี้คือโดยทั่วผมพูดประมาณตรงสมดายท่ามันเนี่ยไปเข้าแต่งหลายซัดแต่งหลายดอกเบนเตาคเนียบานดอยเทียนไอ้เทพธิดานี่มันมีเยียดคือจีมมนุษย์ตรุษสัลไอ้จีเทพธิดาตรุษสัลนะจีบกโกตรุษสัลพระเดชนาเนียงเติมมันจิตีสลังระบาโลสไทยเตะพระโลสไทยคือจีเนียเมียนสัลไอ้เทพธิดานั่นจีเนียตรุษสัลจังเหมือนกูไอ้จองเคยเหมือนกูไอ้จองเมอร์โนเตะบ้านเปรียบโพลิสัตนั่งโพลปีธาเนจ่าเปเยเตสนาเนี่ยมันกูไอ้จองเคยเตะ
ไอ้บทฮากาเวียตวังเนี่ยก็ท่าเนี่ยแน่นะตอนเนี้ยเกียเนี่ยแน่จิตถิดาเราบอกเนี่ยแน่นะตอนยังไอ้สกอร์เนี่ยบานโดยมาดักนั่นไงเป็นน้องไอ้ได้การไล่เต็มถิดาน้องบานโปรเกธาตีปีน้องคลายเตยจมวยนังสไทยโพธิสัตว์นั่งเต็มนะไปดับเพียหาสับรมบุญตุ่มโปรใส่สับบุญได้โปธาแม่หาเรียเจสหังธีดาอธิตาวิรูปคัสสะจันดีเยอหังกาไลอะเลขะกากาละกันในเตมังวิตูอากาสังเยเจตาวเตหะเวสิมุตะเวสันติเกในเกียกเกียกเกียกเกียธาเดลกาละกันในเตปธิดานั้นบามชลายตอบชมวยประโพสันแปลธาขยมชมวจันดิมีจันดิยีจันดิยีเจธิดาในมหาริชมววิรุปขะขยมเมียนสมบอลขมายเจียสตรีอัดบอนปูเตโอดาโรเมนสกอลขยมท้าเจียกาละกันในเนกาเบิกยมส้มออกกะส้มอ้อยยืนหนึ่งเนยขนมสมนักในเนี่ยนั่นคือปรับโลกสไทยถ้าครูนั่นคือเจียเตปธิดาชั่วจันดียีจันดียีแต่ปูเตวบทเตปธิดาเราทานเตวโลกนั่งแต่งสมเกลยมทาเจียการละกันในเตปธิดาแต่งหาวขยมแต่เจียการละกันในเตปธิดาจังปีธาจันดิเยเนี่ยคือแปลธากายแปลธากองเนี่ยกองเนี่ยยงขนองคือเมียนสิกรายกราวจันจะเนี่ยจันตะลอยสิกรายกราวนะจนแต่หลายตังชมกขยมธาจันดีหรือก็จันดิเยนั้นเพราะจะเนี่ยจันตะลอยสิกรายกราวเอาเองจะมันยังเรียนแปลไปทอมและขณะดอกบอสโตสะคือจันดิและขนาวเนาะนะจันติเลขะน้อคือเมียนเลขะกายนะจังเตปธิดานะเมียนชมทาจันดิยีเพราะเจเนกายสหายคนแต่ปูเตวเตปธิดาเนาะขนองเตวโลหาวเนียงทาเนียงกาละกันในกาละกันในคือจีมโนจีเตปธิดาเมียนจีมโนได้จีเตปธิดาได้กายสหายเมียนจัดอักระนะเมียนจัดอักระนะให้บอทาอะอะเลขิกาเนี่ยคือขมิ้นปัญญาที่ชื่อมนุษย์หลงงงไอ้บทธรรมมังวิตูนะสกอลขยมเตวดาต่างหลายขนองเตวโลเจนจาโตมาริจการนะสกอลขยมโดยประกอบด้วยเช่นคือสกอลท้าหรือก็ฮาวท้ากาละกันในนั้นไอ้บทธรรมเวสเซมุสมอวิสนาหนึ่งนะคือเมียนในท่าเตวถิดานังไอ้สมโลสไทยนั่งอวิสนาหนึ่งกันเลยนั่งมือยกกลายนะกลายได้โลกสัตย์ตัวเรียบจำตัวตัวเนี่ยเรียบจำตีเดตีอย่างกุยสำหรับตัวตัวเนี่ยเมียนเซลออนะเนี่ยเมียนเซลอให้จิตตีกลายได้เหมือนต้นเมียนน่ะนางกุยเหมือนต้นเมียนน่ะเดมอนเทไอเนียงกาละกันในเตี๊ยบถิ่นด้านตัวส้มโลกสัตย์กุยหรือก็เดตนาตีน้องมายกเพราะจังตัวงูตักอะนอตัดตัดสร้างน้องมนเนียงเซไรเตี๊ยบถิ่นด้านหรอนั่นไงแต่โลกสไทยก็เหมือนตอนอาณาญาเตปโรนเรียงเตปธิดานี้มันเป็นจเนียเมนเซลเดียแล้วโปลต่อตัวที่นะโปลจอจาต่อตัวที่เปย์ได้โลกเปย์ได้เตปธิดานี่กาละกันในเตปธิดานี่สมตีกุยตีเดวโลกสไทยสนะได้ไปยบนั่งนะสมนั่งคือระเบียบโดยวอจังนะแต่เปย์น้อยไอ้สไทยโปรดิสัตบานลือปีอะไรบ้างเตปธิดานังให้กับบ้านโปเกธาติใบเนี่ยนะเกธาติใบเรียกโปรสัตโปรบันต่อทีนะใบดอกเพียหาสับรมบุญตุ่มโปรแซ่สับพรำสไทยโปรสัตบันโปรทากังไซเลกังสมาจาเรโป
ปริเสนิวิสะเสตวังปทาเมกาลิอะคาเหกะทังจีเนมุตังเมยังประธานเนียงดมกอลจัดจมพัวบรอเมียนสลัดโฮโดยมดดักเมียนสมาจาโดยมดดักมันเนียนเนียงกาไลเนียงขยมสู่หอยก็โจปราบเมาយើងនឹងស្គាល់នាងដូចម្តេចបានហ្នឹងគឺព្រះសរសៃពលសត្វចង់ដឹងថាតើនាងនោះជាមនុស្សដូចម្តេចទេពធីតានោះជាមនុស្សដូចម្តេចតើជាមនុស្សជាចិត្តរាប់អានមនពួកទេវតាដូចម្តេចឬក៏រាប់អានមនុស្សដូចម្តេចចង់ដឹងណាចង់ដឹងថានាងតម្កល់ចិត្តចំពោះបរោះនេះមានប្រកក្តីដូចម្តេចនេះគឺអ្នកប្រព្រឹត្តដូចម្តេចដែលនាងតែងតែយកមកទុកក្នុងចិត្តរបស់ខ្លួនហ្នឹងហើយចូលចិត្តមនុស្សបែបណាចូលចិត្តទេវតាបែបណាណាចូលចិត្តបែបណាណាអញ្ចឹងពេលនោះឯងកាលកណីទេពធីតាបានពោលពោលដល់គុណរបស់ខ្លួននេះណាបានពោលគេថាទី4នេះណាគេថាទី4កាលកណ្ដៃទេពធីតាបានពោលឆ្លើយទៅជាមួយនឹងសថៃពោលិស័តបន្តទៀតថាមគ្ខៃបឡាសីសារម្ភីអិសុកៃមច្ឆរៃសថោសោមៃហង្គពោរិសោកន្តោលទ្ធិយសៈវិនាសតិណាប្រែថាបរោះណាជាអ្នកលប់គុណប្រឡងវាសនាប្រណាំងប្រជែងច្រណែនកំណាញ់ជាអ្នកអួតអាងបានទ្រពហើយបំផ្លាញទៅវិញបរោះនោះជាទីត្រេកអររបស់ខ្ញុំអ្នកមនុស្សអាក្រក់ហ្នឹងគឺរត់តរោមនោះអាក្រក់ទៅអញ្ចឹងគាត់ចេះញាតិញោមស្ដាប់មើលស្ដាប់មើលការឆ្លើយរបស់ទេពធីតានេះដែលសថៃពុរិស័តសួរថាតើនាងនំកល់ចិត្តទុកចំពោះបរោះមានប្រកដីដូចម្តេចមានការប្រព្រឹត្តដូចម្តេចណាអញ្ចឹងក្នុងនេះគឺចង់បញ្ជាក់ថាតើនាងចូលចិត្តមនុស្សបែបប្រភេទណាចូលចិត្តពួកទេវតាទេវបុត្របែបណាឥឡូវចម្លើយគឺបានមកហើយណាណាទេពធីតាកាលកណិតទេពធីតាហ្នឹងគឺឆ្លើយមកអញ្ចឹងគាត់អញ្ចឹងញាតិញោមណាគេថាហ្នឹងគឺមានអធិប្បាយថាបរោះណាមិនដឹងគុណអ្នកដតីដែលគេធ្វើដល់ខ្លួនជាអ្នកលុបបំបត្តិគុណគេកាលគេពោលដល់ហេតុណាណារបស់ខ្លួនក៏ប្រកាន់ជាគូប្រជែងថាខ្ញុំមិនស្គាល់វត្ថុនោះឬឃើញវត្ថុដែលបុគ្គលដតីធ្វើហើយក៏ធ្វើហេតុនោះឲ្យក្រៃលែងឡើងដោយអំណាចនៃការវាយរឹកស្មារតីការបុគ្គលដតីបានលៀបមន្ត្រីអជាមួយប្រាថ្នាថាជនដតីមានភាពជាធំជាងយើងសូមភាពជាធំចូលមានដល់យើងតែម្នាក់ប៉ុណ្ណោះណាមែនទេពួកជនដតីក៏មានភាពជាធំជាងយើងឡើយសូមឲ្យយើងនឹងឯងគឺជាអ្នកមានភាពជាធំតែម្យ៉ាងប៉ុណ្ណោះគួងហែងសម្បត្តិរបស់ខ្លួនមិនឲ្យដល់អ្នកដតីសំបីដំណក់ប្រេងដោយចង់ស្បូវជាអ្នកប្រកបដោយលក្ខណៈនៃបុគ្គលកោមិនឲ្យរបស់ខ្លួនដល់អ្នកដតីស៊ីរបស់អ្នកដតីតែម្យ៉ាងដោយអបាយវិធីនោះនោះទ្របឬបាយដែលបរោះណាបានមកហើយរមែងវិនាសទៅមិនគង់នៅបរោះណាជាអ្នកលេងសូរ៉ាជាអ្នកលេងលបែងភ្នាល់ជាអ្នកលេងស្រីញាងទ្របដែលបានមកហើយអោយវិនិច្ឆ័យទៅវិញបរោះអ្នកមានសភាពបែបនេះឯងជាទីស្រឡាញ់ជាទីពេញចិត្តរបស់ខ្ញុំខ្ញុំអោយបរោះបែបនេះតាំងនៅក្នុងចិត្តរបស់ខ្ញុំនេះអានឹងគឺជាចំណុចមិនល្អដែលទេពធីតានឹងឯងបានរៀបរាប់ប្រាប់ដល់សថៃពោធិសត្វហ្នឹងថាបុគ្គលណាដែលក្រោតច្រើនក្រោតមានសេចក្តីក្រោតច្រើនហើយចង់នៅសេចក្តីក្រោតទុក
จะเนี่ยโจจัดโยโย่บุ๋มเบเนี่ยดัดเตยโปเปียโซเซียจะดอดเนี่ยดัดเตยปลาเปียสมได้โดยเจียบันลานะจะดอดเนี่ยดัดเตยน่ะไอ้บารอนไอ้บานตรับให้ทัวตรับน้องไอ้เป็นเนี่ยตัววิ่งไอ้การเล่นระบายพนอไอ้การเล่นระบายสลายเหยียดดำขยมทัวไอ้ทัวน้องบารอนเมื่อสักเพียบแล้วน้องไอ้ตกน้องขนมเกี่ยวดอกบอกขยมโดยหายกับโปเกียธาตีประมวยตีโปเกียธาตีน่ะตีแปมตีประมวยตีเปิลบนต่อเตียเนี่ยน่ะโปเกียธาตีแปมตีประมวยตีผมเปิลบนต่อเตียน่ะนั่งเต็มทีดานังกีโปเกียธาบนต่อเตียเนี่ยน่ะจะหยัดยมสดับให้โยตุกิดตั้นนะกิดปิจารณากิดปิจารณาปีหรือบ่เทพธิดานังจังคิดหาคิดหาตีผมมวยตีผมเปิลนะตีผมมวยตีผมเปิลตีผมใบนะคิดหาตีตีผมมวยตีผมเปิลแล้วไม่คิดหาตีพรำนะอันแล้วก็เต็มที่ได้กี่โป้กี่ท่าตีผมมวยที่ผมเป็นบทต่อเตียเนี่ยน่ะกี่ท่าตีผมมวยนี่คือเต็มที่ได้น้องโป้ท่าก้าวแทะแนวอุปนิหายจะน่ะอุปนาหายจะเปโสแนวจะวิเพเตกเก่ากันเดะกะเวียเจ้าภารุสาวสาวเมกันตะตะราวตะเต่าแปลธาบุกวลนะจรานกราดจองสิกใดกรอดตกโยกย่องบมใบบัดโปเปียจะดาวโดยบันล่าโอเปียตรกัวบรอโนจิตีตรีอไกรเล่ยบอกยมเชียงนี้ตัวตีนั่นคือโบนจังอ่ะเทพธิดานั่งนะจังอ่ะเทพธิดาชั่วกาลกันในนั่นคือโปแต่เรื่องมโนหะเคราะห์โจจัตแต่มโนหะเคราะห์แต่โจจัตแต่มโนหรือก็เทวดาเคราะห์แต่เพราะไอ้เพราะโคลนไอ้เจียมโนหะเคราะห์คนอังเจียมมนุษย์จันทร์ตลอดสิกรายกราดจังตอนแต่มนุษย์ปรสัยนาหรือก็เทพธิดาปรสัยนาได้จีเนจโจจัดกราดได้เติบโตในจมูกคลุนนะจังอ่ะจังกิธาตีตีพรามยังเคยเทพธิดาหนุ่มเจี๋ยท่าบ่อร้อนนะจีเนจลบคนประลองเวสนาบนนางไปจริงจนแนนกับนังจีเนจอวดอ้างบานตรบให้ผมพลายตัวไว้บ่อร้อนนู้จิตตีตรีออร์บอกหย่อมอากิธาตีผมมวยก็ไปเจี๋ยท่าเทพธิดานั้นไปเจียทบรอนะจันกราวจองสักใดกราวตกโยงบำบัดมัดโปเปียจะดาวโดยบันลาโปเปียตรกัวบรอนุจะตีตรีอไกรเลงระบอกยมเชียงนกตัวตีดแค่นี้นี่ไอ้บานโปเกธาบต่อเตียนเนี่ยเกธาที่เปล่าเนี่ยเทพธิดานั้นบานโปธาไอเจโสเวเตโปริสาวตัดทั้งนี้เวปุจเตเอาไว้เจียมีน้าวกบปะเตใส่เยสาวอะเตมันยะเตนะอะเตมันยะเตนะแปลธาบุรอมันยุลบรมันโยประโยชน์จะบอกครูนถ้ากิจนี้เราเทวขนมทั้งไงนี้หรือขนมทั้งไงใส่การเกตุนมิ้นก็คังตอบเมืองเงี้ยในบุกวัดไตนะเมืองเงี้ยในบุกวัดประสาทนะนั่นคือจิตถิ่นดากีโปนจังโปหัวแหมอนจังนะนั่นไงยังสดับเมื่อกดจังยันยอมสดับพิจารณาเมื่อนั้นนะกีธาจันเปรับเต้าคือจะลำเนี่ยติดกันกีธาตีปีตีใบตีบนตีแปรตีผมมวยตีผมเปิล
น่ะแล้วเกียธาตีประมวยได้โปลใหม่ๆนี่เกียธาตีประมวยแต่เนี่ยน่ะเกียธาตีประเปิลน่ะบนเตบเนี่ยน่ะจังเทพธิดานั่งโปเกียธาตีประมวยยมนาธมาสมเจริญไว้เกียธาตีประมวยนี่คือบ่อร้อนเหมือนยลประย้อยดอกบอกล้วนท่าไก่นี่เราเฟอร์น้องทั้งไงนี่เรื่องขนมไก่ใส่แกบะเกตูนเมียนก็ขังตอบเมืองเงี้ยนบุกโกลประสาทนะจังเมียนในทางกาละกันในเต็มที่ดังคือรบอันแต่มนุษย์หลงวังคลาวเตรบอันแต่มนุษย์หน้าได้หลงวังคลาวมนุษย์หน้าได้มันสกอร์นอปริยาวได้ครูได้กูดเพื่อขนมไก่นี่หรือก็กูดเพื่อขนมไก่ใส่คือถ้าบ่อร้อนหน้าได้หลงได้หลงวังคลาวมันยุ่งประโยชน์อย่างนี้เติบเนียงกะละกันไหนรบอ่านรบอ่านทวตุกนองจัดนะบังเอาเนบรอหน่อยไอ้มาตุกนองจัดคือนอมเปอร์นักเตะออนอมเปอร์ลงงคลาบบรอหน่อยไอ้บางเกียรติผมเปอร์เนี่ยเกียรติผมเปอร์นี่กดโปรกดต่อติดนะโดยบางไปเจียงเจียงเกียรติจราเนี่ยมันทำมาจะลอมได้ฉันจะลอมได้ใบนั่นคือจะลอมมาเกียรติปรามตีผมมวยนั่งจบคะแนนยังตีปรามตีผมมวยตีเปิลแล้วก็โปลใบเกียรติบรรทออเนี่ยพอเกียรติบุ้นก็กดโปลเตียบเสียดาแล้วนะให้บันโปลบรรทอตีปรามตีผมมวยตีเปิลบรรทอเนี่ยแล้วเกียรติผมเปิลเนี่ยใบดอกเพียห้าสับประบุ้นตุ่มโปลใส่สับปรามนั่งเตียบเสียดากาละกันในโปลบรรทอท่าเตียวเว็บปะลดโถปริโสสัพเพเมตเตหิแทงสติสาวมายหังปริโสกันเตตัสมังหามิอะนาเมเยแปลทาบรหนาจวบจัดขนมลบแบงคือกรรมก้นระเมงเคลียจะเม็ดเตียงปวงบรหนุกจิตตีเตรอระบอกขยมเนียงขยมก็มันมีนมัวไม้จมพัวบรอนกตีนะจังคือกระโจจัดแต่มนุษย์นาเดียกระกระเตะโจจัดแต่บุกวนากระกระเตะมันทำมนุษย์หรือก็มันทำเตวดาไอเตะคือทำกระโจจัดแต่มนุษย์นากระกระเตะเปรียบเทียบดานังนะบททาเตวเว็บปัลลุตโทเนี่ยเนตแต่เตยสพีบยงขนองรุกุลเตยสพีบยงขนองมันได้ยินหรือยะขนองกรรมกลต่างหลายเมียนรูปเกียดดามลวงลมหายกรอบสงกัดหายบันดาลเทะในขนองอำนาจหรือบอกกรรมกลหายบทถาเทียงสเตะปราศจากบันดาลเกโปธาเนี่ยเองนั่งทั่วไว้ยืนโดยใช้หายปราศจากคือวิเนจามิตรต่างหลายหน่อยไอ้บัตหาอนาเมียนั่นก็ท่ามันเมียนสิกได้ตกดาวกระหายบัตดอกย่อมก็ท่าบกวนเนี่ยประกอบโดยคนอย่างนี้นั่งจีนเนี่ยมันเมียนตกมันเศร้าบานเกย์ให้หนึ่งอ๋อในอ่านไล่ขนมบกวนดัดใจนะนี่คือเจี๊ยบปีได้การละกันในเจ็ดถิ่นดานั่งโปลจมวยนั่งสุดท้ายโปลิสัตคือสุดท้ายปวดซับกับสู้ทางตอนนี้โจจัดมโนแบบนานนะก็ทางตำรวจบอกเราเมียนเสลทโฮโดยหมดได้เมียนสมัยจ่าโดยหมดได้นะคือตำรวจตุกขนองจัดเนาะจังเนียงโปเรียรบมกคือท่าปราศจากโทวินัยต่างอ่างคือโจจัดแต่มนุษย์น่าได้กับนายหรือกับบุคคลน่าได้กับนายบุคคลน่าลบคนกี้บุคคลน่าได้จดแนนบุคคลน่าได้มีตัวสมบัติให้ถ้วยไปในตัววิ่งได้ก้าวประดับใบอย่างมกนั่งบุคคลน่ากราดจ้องสิกระได้กราดตกบุคคลน่าโจจัดโยโย่หมู่ใบเกจจัดดอกเกโปเปียโดยเชียบบัลแลนะโฮเฮกูท่าโปแต่เปียเรื่องมนุษย์อักระได้ก็โจจัดนั่งลำกอลจัดจมพัวบุคคลอักระกระต้องอ่านเอาเองนั่นไอ้บางเกตาตีผมเปิลก็ทาเนี่ยน่าจับจับขนมหลบไปคือการบอกก้นเราไม่เคลียดจะไม่แต่งพวงคือจดจับบอกก้นแบบหมดเตียนจดจับบอกก้นได้จดจับประพฤติหลบไปการบอกก้นหมดเตียน
อืมเพราะไอ้เพราะก็ท่าบกวนแบบนั้นไปเลยกดเซฟกอบเต้ไปเลยแบกเนี่ยเต้ก็อดเมียนตุกอดเมียนไอ้ด้วยก็ท่าอดเมียนอะไรคนนี้นะนั่นไงจังการเรียรอดรบกวนนั่นคือลักษณะรบมนุษย์อดเมียนคนโทการเรียรอดรบการไล่เต็มที่ดานั่นคือเรียรอดแบบเบียบมนุษย์ได้เมียนคนโทเป็นเอาไอ้เปรียบโพลิสัตว์นั่นบางโพลเกียร์ทาตีผมใบเนี่ยนะเปรียบโพลิสัตว์โพแต่เดียวเต็มที่ดานั่นเกียร์ทาตีผมใบนั่งใบดอกเฮฮาสับปรมบุญตมโพใส่สับปรมมวยเปรียบโพลิสัตว์บางโพทาอัปเปเฮเอตาวตวังกาลินะกาเลนะอย่างการกาเลนะดอมเตียนอับเปาเฮเอตาวตวังกาเลเนตังอเมเฮโซวิจิติอัญญังเจเนปตังเกชะนิเกเมริจิเทนิยาวเปรโพลิสัตแต่เดียวทามเนียเนียงกาเลยเนียงโจจีจังอัมปีตินิเตอร์อำเภออักระนี้มันเมียนขนมเยอะแต่หลายทีเนียงโจตกการจวนบดหรือนิคมเรียกเทนีระไตจ่อเนี่ยจังขนมสิ่งใดนี้คือสัตยโพธิสัตว์นั้นมันบานเอาไอเนียงกาละกันในเต็มทินดานั้นองคุยโนตีเดตีองคุยได้ละอบอเลยสดได้มันตอนเมียนเนี่ยองคุยมันตอนเมียนเนี่ยเดนังเต้คือโปรเปียดดังนะโปรเปียดังเนียงกาละกันในเต็มทินดานั้นออกจังปีตีนองเต้าเพราะถ้าเนินเตะระบบกวาดนั้นเมียนบวกกวาดแบบนองเต้นะแต่บอกก่อนนั่นคือสัตว์แต่จะเนี่ยเมียนเซลต่างอ้อกอดก็จะเนี่ยระซาเซลปวนโกนก็ระซาเซลเนี่ยบ่มราต่างอ้อคือสัตว์แต่จะเนี่ยระซาเซลต่างอ้อจังปรับเนียงกาละกันในเต็มที่ดาเนี่ยถ้าเนียงเจนอย่างปีตินิเตอร์นะอัปเปเฮเนี่ยอัปเปเฮคือแบบโจเจนเตอร์นะโจเจนอย่างปีตินิเตอร์ในตังอเมเฮโซถ้าเรื่องน้องเหมือนเมียนขนมปูเยิ้งที่เมียนในทางบอกกลัวได้ลบบ่มบัดก้นกีหรือก็บอกกลัวได้โจชิดขังกระบอกว่าได้กับนั่งบอกว่าได้ยองยองเกบอกว่าได้แบบแพลตฟอร์มเพื่อกรอบเซมเซนหลักหลักจังนั่นหรอถ้าบอกว่าจังอ๋อนั่นคือเหมือนเมียนเอาน้องตีนี่ที่คือเหมือนเมียนเอาน้องเตะระบายเยิ้งที่จังอ่ะไปเห็นเนียงโจเจียงอย่างปีตีนี่เตอร์ต่อการสระหรือก้อนอีกคอมนานนะได้เมียนมนุษย์แบบน้องเตอร์นะบัตหานิเกะเมย์เนี่ยนิเกะเมย์เรียกเจียเทียนยาวก็ได้ดิกรมหรือกฤตินีนานะได้เมียนมนุษย์แบบนู้นได้เมียนมนุษย์หากระโดดได้เนียงโพลไฮโน่เนียงโจเตอร์การตีโนจ์นะเนียงมันตราโนตินิตีจังสไทยโพลิสัตต้องโพลเปียดังเนียงกาละกันในเจงเป็นโนเนียงกาละกันในบานสตาปีระบบเปรียโพลิสัตให้บรรทออโพลโนปีในเตี้ยเนี่ยเกียรติที่ผมบวนเนี่ยนะกาละกันในเต็มที่ดาน้องโปเกตาที่ผมบวนใบดอกเพียหาสับประบวนตัวโปใส่สับประมวยนั้งเนียงโปทาอะฮัมเปเข้าตังจีเนียมิเนตังต้มเฮโซวิจิตสันเตโลเกอะละเขกะสังขารันเตสังเขรันเตเปหงเถนังอหังเตโวจะเมเพตาอุโพนังวิทยเมเมเสนะแปลทาขย่มกบานดังแหนดได้อำเภอโนมันเมียนขนมเนตปุจุนจินเนแอดบอนขนมโลโรเมงโปรโมโนตรอบชราอันขย่มนังเตียวได้เจียบองระบอกขย่มเตียงปีเนี้ยតែងបំផ្លាញនៅទ្របនោះណាចឹងនៅក្នុងសេចក្តីនេះគឺកលកណៃទេពធីតាដឹងកំហុសដឹងតែខ្លួនឯងគឺមិនមាននូវគុណធម៌នោះទេមិនមានសិលមិនមានទានមិនមានការប្រព្រឹត្តល្អទេចំណែកឯផ្ទះរបស់លោកសថៃគឺសុទ្ធតែជាមនុស្សល្អសុទ្ធតែជាអ្នកមានទានមានសិលប្រព្រឹត្តព្រហ្មចរិយធម៌ល្អអញ្ចឹងខ្លួនឯងនឹងបងប្រុសរបស់ខ្លួននោះគឺជាមនុស្សមិនល្អទេណាជាមនុស្សមិនល្អទេជាមនុស្សដែលថាមិនបានប្រព្រឹត្តធ្វើអំពើល្អដូចជាមនុស្សខ្វះបុណ្យអញ្ចឹងពោលហ្នឹងណា
ចឹងនៅក្នុងសេចក្តីហ្នឹងគឺពេលដែលកាលកណ្ណៃទេពធីតាเนี่ยពោដូច្នោះហើយក៏បានគេចចេញអំពីទីនោះតោណាចេញអំពីផ្ទះលោកសថៃពោរិស័ទទាំងតើនៅពេលដែលកាលកណ្ណៃទេពធីតាចេញទៅហើយនាងសិរីទេពធីតាចូលមកម្ដងណានាងសិរីទេពធីតាដែលមានទំនាស់ជាមួយនៅនាងកាលកណ្ណៃនៅឋានចាតុមរិយិកានោះនាងកាលកណ្ណៃជាកូនរបស់ព្រះជាកូនរបស់ស្ដេចវិរុបខៈហើយធីតាទេពធីតាឈ្មោះសិរីនេះជាធីតារបស់ស្ដេចធតរថៈដែលនៅឋានចាតុមរិយិកាឆ្លោះគ្នារឿងទងុតទឹកស្រះអនតតស្រះហ្នឹងឥឡូវនាងសិរីទេពធីតាចុះមកម្ដងនេះមានគ្រឿងប្រអប់និងគ្រឿងប្រដាប់មានពណ៌ដូចពណ៌មាសឆ្អិនអញ្ចឹងណាមានគ្រឿងតាក់តែងជាមាសណាមកហើយបញ្ចេញរស្មីត្រង់ទ្វារត្រង់ទ្វារប្រាសាទក៏ដូចជាកន្លែងសម្រាកណាចិត្តកន្លែងសម្រាករបស់លោកសត្ថីពុទ្ធិស័តហ្នឹងណាអញ្ចឹងនៅក្នុងសេចក្តីហ្នឹងខ្ញុំនៅថ្វាយសូមបញ្ជាក់ឡើងវិញថាគាថាដែលសត្ថីពុទ្ធិស័តបានពោលសន្តានាជាមួយនឹងកាលកណ្ណៃទេពធីតាហ្នឹងទាំងគាថាដែលលោកសត្ថីពោលទាំងគាថាដែលកាលកណ្ណៃទេពធីតាពោលហ្នឹងគឺមាន9គាថាហើយតទៅទៀតនេះគឺរាប់គាថាទី1ទី2ទៅទៀតណាព្រោះទេពធីតាទី2នេះចុះមកណាកាន់ផ្ទះរបស់លោកសត្ថីពុទ្ធិស័តហ្នឹងពេលនោះសត្ថីពុទ្ធិស័តបានឃើញនាងទេពធីតាហ្នឹងហើយបានពោលគាថានេះណាគាថានេះបើយើងរាប់តាមលំដាប់គាថាទី10ក៏ប៉ុន្តែលោកសត្ថីពោលជាមួយនឹងទេពធីតាដតីអញ្ចឹងរាប់ជាទី1វិញណារាប់ជាទី1វិញចឹងណាចឹងដូចបានបញ្ជាក់អញ្ចឹងសូមបញ្ជាក់ម្ដងទៀតណាលោកសត្ថីពុទ្ធិស័តសួរនាងទេពធីតាទី2នេះគឺជាគេថាទី1ទៅបែ10ភាគ56ភាគ59ទំព័រ46ហ្នឹងសត្ថីពុទ្ធិស័តបានពោលថាកានុតិបេណៈវណ្ណេណៈបថពយាសុបតិដ្ឋិតាកាវាតវងកាសវាធីតាកថាងជានេមុកតាំងមយ៉ាងព្រះពុទ្ធសាសសោថានាងជាអវ័យមានវណ្ណៈជាទេពមកឋិតលើផែនដីនាងជាអវ័យឬជាធីតារបស់អ្នកណាយើងនឹងស្គាល់នាងដូចម្តេចបានទេពធីតាសេរីទេពធីតាបានពោលឆ្លើយថាអានឹងជាគេថាទី2នៅក្នុងសាច់រឿងជាមួយទេពធីតាទី2នេះណាឥឡូវទេពធីតាបានពោលគេថាទី2ណាគេថាទី1គឺព្រះពុទ្ធសត្វពោគេថាទី2នេះទេពធីតាសេរីទេពធីតាបានពោលថាមហារាជជាសហង្ឃធីតាធតរដ្ឋសេរីមេតោអហង្ឃសេរីចៈលក្ខ័យចៈភូរិបញ្ញាតេមੰងវិទូអោកាសੰយេចិតោទេហិវៈសេមុតវៈសន្តិគេណាប្រែថានាងប្រែថាខ្ញុំជាធីតានៃមហារាជឈ្មោះធតរថៈដ៏មានសេរីខ្ញុំជាស្ត្រីឈ្មោះសេរីផងលក្ខ័យផងពួកទេវតារមែងស្គាល់ខ្ញុំថាជាស្ត្រីមានប្រាជ្ញាដូចផែនដីលោកខ្ញុំសូមឱកាសហើយសូមឲ្យយើងនៅសូមឲ្យយើងនឹងសូមនៅក្នុងសំណាក់របស់លោកណាអញ្ចឹងពាក្យប្រែនេះយើងស្ដាប់ទៅក៏រៀងឆ្គងបន្តិចប៉ុន្តែខ្ញុំនៅថ្មសម្រួលសេចក្តីថានាងទេពធីតាឈ្មោះសេរីហ្នឹងគឺប្រាប់គឺប្រកាសឈ្មោះរបស់ខ្លួនដល់ខ្លួនឈ្មោះសេរីប៉ុន្តែទេវតាដល់ច្រើនក៏ស្គាល់ឈ្មោះថាជាលក្ខ័យផងលក្ខ័យផងសេរីផងហើយជាកូនរបស់ព្រះបាទធតរថៈណាជាកូនរបស់ស្ដេចធតរថៈដ៏មានសេរីនៅចាតុមរិយិកាហើយព
ปูเตียวดาตัวไล่แต่งสมเกลขยมทายเจียสตรายเป็นปลายเนี่ยคือเจียเตียวเทดาเป็นปลายเนี่ยโดยเจียแผ่นใดจังส่งไปโลนั้งออยตีสมนักอาศัยไปขยมเนาตีนี่เหมยยกคือส่งเตียเนาเหมยยกน่ะส่งเตียนั้นคือจังกุยหนึ่งได้กันไล่ได้โลสตรายเรียบจอมกันไล่ได้เหมือนต้นเมียนเนี่ยประปรานเอาเองเพราะโลสตรายเรียบจอมตุกกันไล่สำหรับเนี่ยเมียนเซลน่ะจังเทพธิดานี่โจเตอสมสมนาอาศัยแนวตีนุ่มยกได้เป็นเอาเองโลสไทยโพธิสัตว์บานโปเกธาติใบเนี่ยจะมวยนางเทพธิดานางใบดอกเพียหาสับประมวยตุ่มใบดอกเพียหาสับผมบ้วนตุ่มปัวแซ่สับประมวยได้เกธาติใบนั้นคือโลสไทยโพธาคังไซเลคังสัมมาจารีโพธิเซนิวิเซตวังปทาเมลัคเฮอะคาเฮยะทาจีเนมุตังเมยังนะแปลทาเนียงนังดมกอลจัดจุ่มปัวบรหเมียนสลัดโทโดยมาได้เมียนสมัยจาโดยมาได้มันเนียงเนียงละไข่ย่อมสัวหายเนียงโจแปรบยังสกอลเนียงโดยมาได้นะนั่งเกียรติใบนั้นคือสไทยโปรดสัตว์สัวโดยสัวกาละกันในเต็มติดานจังได้คือเนี่ยหนุ่มก็จัดจุ่มพวกบ่อรอเมียนเซลล์โทโดยมันได้เมียนสมัยจ่าโดยมันได้เซลล์โทนั่นคือเซลล์นังหายยังเยปิเซลเมียนเซลล์ปรามเจดามนั้นสมัยจ่าคือการปกปิดนะการปกปิดละออลอยกายลอยวิจารเมียนเบียบเบียบรอยละออเมียนเมริยละออนั่งจังส่วนเนียงเทพธิดาธาตุเนียงดำก็จัดจุ่มพวกบ่อรอแบบไหนนะเมียนเซลล์โทโดยมันได้เจดามนั้นไอ้บานเนียงเทพธิดานั้นบานโปรเกธาเนี่ยน่ะบานโปรเกธาปันต่อเตียนเนี่ยนั่นแหละจังเกธาปันต่อเตอร์นี้คือจีเกธาเดลเนียงเทพธิดานั้นโปรตึงอ่อนนังเองน่ะเกธานั้นนั่นแหละจังยมนัทมาสมบิจิเกธาตีใบใบใหม่นั่นคือเปรียบโปรสัตโปรโปรสัวไอ้เกธาตีบุญตีพรำตีผมมวยตีผมเปิลตีผมใบนี่คือจะเกธาเดลเทพธิดาหนังโปลจีมวยหนังเปรโปลสัตว์ปันต่อเตียนนั่นนะยมนาธมาอัลเมียนเป็นอธิบายจราดซาแต่เรื่องหนังเวงติดจังยมนาธมาโปลสังเคปสังเคปดมใบกมอยไปโตหนังเวงไปนั่นเทพธิดาบานโพลเกธาติบุญเกธานังเวยนะเดี๋ยวเราเอาขนมเจียดดอกหรือก็เอาขนมใบดอกเอาขนมประสดไอ้นั้นคือเยอะเราเกธานั้นมันโดยเราทองทองมาบดเลยทองบดคือเกธามวยมวยเกธาเมียนบุญบาทมวยบาทเมียนปรำใบอัศร์ไอ้จังเต๋งเทพธิดาชมวเสรีบานโปลทาโยจาเปไซเตอัฐเวเปอุณหเวตาตะเปแดงสะเสรังสะเปจะคดเตียงเปปาสังอภิพยยะสะเปียงรัตตันติวังโยสะสะตังนิยุตตอกาลาเกตัญจะเนหาเปเตอัฏฐังสอเมเมเนียปาวนิวิเสวะตัมตัมหะปรทาบรณนาโกรบสงกัดเนื้อตรเจียกระไดกระดาวกระไดขจรหนึ่งกลมดาวทั้งไงกระไดรบบอมปวดโต้ปวดทมกระไดเคลียนกระไดเซย์กระไดดังอ๊อไฮประกอบเพียเยี่ยมเรื่อยๆขนมเวลียบหนึ่งทั้งไงรมเองมันยังประยาวแต่ตั้งในขนมกาลกูอ้อยบินเดียบรอดนกเจตีเป็นจัดบอกขยมกับใบสกจัดขนมบรอดหน่วยเองจังเต็มที่ดานี่เกือบก็เกมเงินคนโทนะเกมเงินเก่าประโทเป็นสลัดโทเสรีเต็มที่ดานี่เกมเงินนกเกมเงินบอลขั้วจังเกณฑ์สมเกลทัตตาแต่บ่รอหน้าหรือกับบกวนหน้าเจเนี่ยได้เมียนคันไตโถ
คืออดทนจมพัวตะเกียกก็ได้อดทนจมพัวระบอบมุกเจ้าพัวตัวพัวทอมอดทนจมพัวการใส่เคลียนให้พยายามเพื่อกิจการเงินเดือนประหยัดมันทายย่อมมันทายทั้งไงเต้บารอแบบโน้ยจะตีเป็นเกียรติบอกยมนางเตียวเทิดอากิโปนจังไอ้บางเกียร์ทาปต่อเตียนเลยน่ะเกียร์ทาตีแปมได้เตียวเทิดอาโปนี่คือบานโปทาอะกาวเทียนแล้วเม็ดตะว่าจะเกี่ยววิจะใส่ลูปะปันเอาอะสะท้าจุภูเต๋าสังเกียหะเก่าสะเขลาสันหะเวียเจ้าเมหัตตะปัตเต๋าเปนิเวตะวุตเตตัสมังหะเปาเสวิโปลาเพวีเปอุมัยสมุตติสะยะถาเปวันังแปลทาบรอนะจีเนะมันกราวด์เมียนกอลยานมัดเมียนกาบริจาจีเนะบริบริเซลมันแมนจีเนะเลงบอกประจีเนะตรังจีเนะเมียนสังกะหะทั่วจีเนะเมียนเวจาตวนพลุนเมียนเวจาปิรัวสมบัยดาวดอกเพียบจีทอมก็ประพฤติอ่อนหลบตูนขย่มจีเนะเมียนเจ็ดทอมตุลีจมพวกบรอนุกโดยเจริญโลประกอบเจริญบอทอมตุลีดอลบกัวได้สำลังเมืองนาปัวบอสสมบัน่ะจังเทพธิดาตีปีนี้คือกระโจจัดเต็มมโนละอ่อตีน่ะมโนหน้าได้เหมือนกราวด้วยกับบกัวหน้าได้เหมือนกราวบกัวหน้าได้เมียนเม็ดละอ่อนะเมียนกาบอริจะตีนจะเนี่ยเมียนเซลจะเนี่ยได้น่ะด้วยท่าเมียนสังกะหะโทสงกรวเนตเตยดอยกาออยตีนหรือก็ดอยกาในเยปิปิรัวดอยกาประเจ็บประย่อยดอยกาดักโคลนสมาจะเนี่ยเมียนเวจาตุนพลุนเมียนเวจาปิรัวน่ะคือเตี๊ยบถิ่นนั้นโจจัดบกวนแบบน้องไอ้โจจัดบกวนเดี๋ยวเมียนตะโกนทบแบบน้องไอ้นั่นไงเดี๋ยวเปรียบโดยเจ้าไอ้เนี่ยสมัยเดี๋ยวเมียนธนาจะทอมก็ดอยกับปนเต้แบบประอ่อนลำโตนดักโคลนสมานะจะเนี่ยเมียนจะทอมตุลีคือมันจึงอีดมันประกันคลุนมันประกันคลุนไอ้หลบเรียบโดยเจี๋ยรถโลสมมติแต่ประกอบทางเจี๋ยท่อมดาวบกกรได้สำลังเมื่อจังเต็มที่ดานั่นคือโจเจ็ดมโนหล่อจังโจเจ็ดมโนหล่อไอ้บางโป้แกทัดที่ผมมวยเจี๋ยใบดอกเพียหาสับผมบ้วนต่อมโป้ใส่สับผมไว้เต็มที่ดาบางโป้แกทัดตีประมวยท่าโยจาเปเมเตอาทาวีอาเมเตเสเทสักเฮอาสักริเคอาวีเปไฮเนอาทังจารันตังอาทาวีอาณาถังอาวีระเฮาสังเกะหะเมวะเวตเตาเวจังเนะเวเนะเวจีพระรุสังกตีจิตเมตัสสะจีเวสะจตัสสะหอมิแปลธาบกวนะประพฤติกันลองเราเสกได้สังครุกขนองจุ่มพัวมกกำบังมกจุ่มพัวพัวเม็ดก็ได้สตราวก็ได้บกวนประสาก็ได้สมาคเนียก็ได้ท่อเตียบก็ได้บกวนเนี่ยประพฤติเนื้อประย่อยก็ได้มันแม่นเจียประย่อยก็ได้มันโปปีอักระขนองกาณามาดองขย่มเจียนเนี่ยกบโรจมพัวบรอนุกตัวใบสลับกระไดรัวกระไดนี่คือเตียบติดานั้นกับโปธาบกกวนหน้าเดธาปปรัตเพื่อนเอาใส่กระไดสงกรัวจมพัวหมกกระไดกับบางหมกกระไดกระทาสงกรัวจมพัวเม็ดกระไดจมพัวสตราวกระไดจมพัวเม็ดนั้นกระทาสงกรัวเนี่ยเดเจียมเม็ดละอกระไดสมใบเนี่ยอักระกระไดก็เต้าสงกรัวได้สังครัวนั่นคือสังครัวดำใบอ้อยรุ่ยพัดจะตกนามวยจังนั่นนะนั่นไงไอ้บกวนน่ะบกประเมียนสับเพียบสมาร์คเนียกได้มันสมาร์คเนียกได้ก็สังครัวจมพัวบกวนเอาได้จังบกวนน่ะได้โจจัดสังครัวเนี่ยดัดเตยเนาะโจจัดเพื่อละอ้อจมพัวเนี่ยดัดเตยเตียงตีจมพัวมุกเตียงตีกำบางมุกเตียบถิ่นดานอธาขย่มกบโรบกวนน้องสมใบได้สลับได้รัวก็ได้อันนั้นคืออ้อยดำลายพัวตะเลยเนี่ยบกประเลาะเด่นนั่งเกียร์ทาตี
ตีประมวยนะไอ้เกทาตีประมปีเทพธิดาบานโปลบตอติธาเอเตสะโยอัญญตรังสัพพิตวะกันตังเสรังไม่เจเตอปะมัญญตังติตตะรูปังวิสมังจรันตังกะไรสะจีตังเววิเวเจียมิแปลธาบันดาคุณเต่งนุบรานามวยเจเนขมียนปัญญาบานเอาเสรัยจะตีเตรอนามวยให้สวังขยมวีนบรานุเนปประพฤติมันสมาเมียนพีบดอกดาวกระหายดูเจียบกัววีบองเนรดาวเลียมุจังเต็มสุดาน้องโปธาบรานาเดเมียนกุณโทโดยโปหายนะก็หนอโทด้วยเดี๋ยวโปรให้ปีข้างดาวมดเนี่ยจะเนี่ยเมียนเซลจะเนี่ยเมียนการเหมือนกราดเมียนการโปรตีนไอ้สังกัวมันโอ้เตียงกับบางมดเตียงเฉียบโปรมดเตียงกับบางมดเฉียดดาวเนี่ยบาสันเจียบกัวน่าเด็กเมียนปลายยาที่นะบรรดาคนดังนู้นนะบกัวนามวยเดี๋ยวถ้าเมียนปลายยานั่นนะให้ดาวน์เสร็จจะตีเตะอ่อนนามวยไอ้สรวังคือถ้าสรวังจะมวยนั่งสรวังจะมวยนั่งแก้บานในรบบนามวยนะสรวังจะมวยนั่งแก้บานในเสรีสรวังจะมวยนั่งแก้บานในวัฏนามวยเมียนเซลให้ก่อนจบจุดเปลี่ยนนั่งเซลโน่จะเนี่ยเมียนกิตติโยกิชโมให้จบจุดเปลี่ยนนั่งกิตติโยกิชโมนั่งเฉดดาวนั่นนะเทพธิดานั่งแทะกดมันเตรียมการเสพกดหน่วยบุคคลแบบนี้นะคือเราวิจารบกวนเอาไอ้ดูจิวิจารเราโดนดาวเลยหมดจังได้นั่งเกียรติที่ผมที่ผมเปล่านั่งไอ้เกียรติที่ผมใบใบดอกเพียห้าสับปรำบุญตุ่มโพใส่สับปรำใบเต็มที่ด้าชมเสรีบานโพผลต่อติดหาอัตตะนาโกรุเตและขังอะและขังโกรุตัตตะนาเนให้ละขังอะละขังเวียอันยออันยสะการะเกาเตแปลธาบกวลเฟอร์นกุลสมบัติคือบอนโดยโคลนไอเฟอร์นอมเปอร์เหมือนแมนเจียบบอนก็ดอยโคลนไอโปรธาบกวลดอตีเฟอร์นกุลสมบัติคือบอนก็ได้เหมือนแมนบอนก็ได้ดอลบกวลเอติดมันบานเตคนเจียนยงสดับเปลี่ยนนั่นคืออายุบาลนะไม่ได้ถ้าบอลก็เต้าทัวร์โคลนไอ้ไม่ได้ถ้าบอลหนังบาคือเมื่อหน้าทัวร์หน้าบาลเต้ลองได้นั่งนั่นเด่นนะบอลหนังบาคือเหมือนเมื่อหน้าทัวร์หน้าบาลเต้การสร้างเอาคนสมบัติคือเต้าทัวร์โดยโคลนไอ้เหมือนเมื่อหน้าทัวร์ออยบาลเต้การทัวร์บอลก็สอบเซมเซงก็เต้าทัวร์โดยโคลนไอ้เหมือนเมื่อหน้าทัวร์ออยบาลเต้จังงั้นนะนี่เราบอกก่อนเตยบอกก่อนเตยเฟอร์นอร์คนสมบัตินั่งเฟอร์นอร์คนวิบัติออยดอนเนี่ยเตยเตี้ยเหมือนบานเดย์น้ำเปื่อละอ้อน้ำเปื่อครับคือเฟอร์เรื่องเรื่องครุ่นใหญ่รวมเต้าคือเนี่ยเฟอร์ละอ้อบานละอ้อเนี่ยเฟอร์กระบาลกระบาลน้อยขมิ้นเนี่ยนะไอเฟอร์ออยดอนน่าบานเดย์นั่นคือขนมในนั่งเดินนะขมิ้นเนี่ยนะไอเฟอร์ออยดอนน่าบานเดย์คนสมบัตินั่งคนวิบัติคือเฟอร์โดยครุ่นเองอัดขมิ้นเนี่ยนะเฟอร์ออยดอนน่าบานเดย์นั่งจีปีเดลเตปธิดานักบานโปลจมวยนั่งเปรียโปธิสัตว์นะเปรียโปธิสัตว์เปรียบานสูให้นั่งบานสดับในปีชลายดอกบอสเซรัยเตปธิดาให้ก็เมียนเจ็ดรีรีเมียนเจ็ดรีรีให้กับบานโปธาเกรเดนี้ซอมกูสำหรับเนียงเตียงกุยนี้ก็ซ่อมกูสำหรับเนียงเต็มมาอย่างโปรดชนกโซมันเจออย่างกุยหนึ่งเดย์นะโซมันเจออังกุยขนมตีอย่างกุยเจอเดย์ขนมตีเดย์ในจอเนียงแนวตีโน้ยนั่นเนื้อกระทานเนียงสไลต์เต็มที่ดานังรัวเนื้อหนึ่งเตียงบอลโลสไทยโปรดสัตว์นั่งอ้อมวยยกเราอะไรตีเดย์ตีอย่างกุยนั่นคือเรียบสำหรับเต็มหมดนุ๊กได้จะเนี่ยเมียนกุนอัฐโธให้จะตีกันไรได้เหมือนต้นเมียนเนี่ยประประเต
จังเนียงเทพธิดาชมเสรีคือบานเดนังคุยนาทีกันเลยหนูเองอ๋อมวยเรียไตรปรึกล้างก็เลียโลกสุดท้ายตลอดตกการเตียวโลกชมจ่าตมหาริจิกาวิ่งให้กับบ้านตรงงดตึกนวานตัดตัดสระหนูเองจังเนียงการเนียงการไล่เทพธิดาตรงุดกล่าวยเนียงเสรีเทพธิดาตรงุดมนตรงุดมนเดินตีเดตรองตีดงเติมมีชมท้าเสรีใส่ยันเนี่ยโปรธานเนียงเสรีเทพธิดาประประมนเนี่ยดตยนั่นคือแนวตรงเตียโลกสัตย์ไทยโพธิสัตว์นั่นเดินพระสมัยสามพุทธปองตรงนำโยนปทโทเตสนาในโมสมได้ยังหายบ้านปองตรงประชุมเจียดอเดินอังตรงประชุมเจียดอกมอแทนเสรีเตปติดาขนองการนอกคือบานมอเจียเนียงอบอลวันนาเทไรจำนายแอโสเจปาริวาระสไทยขนองการนอกคือบานมอเจียเปรสมัยสามปุตในไอ้นั่นนี่เจียสิกรายอธิบายดอกขนองเจียดอกได้เรื่องเวมติไฮเทนโปรมีนจันตมปูนะจิตสามสตมปูเนาะนะจิตสามสตมจิตสามสตุมปัวเนาะมันดาวสามสตุมปัวปนแต่จิตสามสตุมปัวจะยมเราทำมาอธิบายมอนั่นคือมันบานปึกสดายเต็กรันได้ท่ามันอ้อยลำลงแต่ก็ได้จรันไปเต็กคืออธิบายคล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 ายมาเนาะปองตรงสมได้ปรารภจมวยนโลกสัตไทยอนาถบันิกาสัตไทยได้กอดจันเนียเมียนเอาเซลขนมเตี๋ยบอกก่อนนะคือเมียนเซลต้องอ้อคเนียนะอนาถบันิกาสัตไทยก็ดาซาเซลปปวนก็ดาซาเซลโกนก็ดาซาเซลโกนปลอสไลก็ดาซาเซลสมัยเนี้ยบ่มระนาวขนมเตี๋ยก็ดาซาเซลคือดาซาเซลต้องอ้อคเนียนั่งแต่นะดาซาเซลต้องอ้อคเนียนั่งจังบานพิเคราะห์ต่างหลายน้องซอมแต่เนียคเนียสซาโลกสัตไทยได้เมียนสกได้บ่อได้สดหายบ่อได้ว่าก็บ่อได้สดตีบ้านเปรตสมัยสามพุทธปองตรงนิมนต์ตกันกันเลยในไปโคตรลายสันตเนียนั้นปองโซนนำเรือนั้นให้บ้านปองตามทางสมบัยโบราณเหมือนเด็ดแต่ลายขนมการมุนก็จะเนี่ยบ่อเด็ดสดสะอาดให้บ่อหรือว่าก็สะอาดอีกนั่นแหละคือปองเลิกอัมพีการเลยปองเนื้อเชียเปรตโพธิสัตว์เชียสไทยหน่อยกันนะดังปนังเจ้าเต็มนะนะคนแจ้งหยันยอมสดับเรือนั้นให้ไออานเกียร์ธาไอจราเกียร์ธานั้นคือเกียร์ธาได้สัตยโพธิสัตว์สันตเนียจมวยเนียงการละกันในเตปถิดาเมียนบ่มบุญเกียรติสันตเนียจมวยหนึ่งเนียงเสรีเตปถิดาเมียนปรมใบเกียรติจังปรมใบปมบุญเมียนอปมเปิลเกียรติเกียรติต่างอ่อนนั่นคือเมียนอปมเปิลนักนองเสรีการละกันในเกียรติดาวนางนั่นนะยมนัทมาอธิบายมาปนังไอ้สมเป็นเกียรติเกียรติดาวนี้คือเจียเปรียดตีปรำปีเสริกาละกันในการในเจียดอกนั้นเจียเปรียดตีปรำปีนกนองใบนกนองอาวาริเยวะตีมวยนกนองฉากการในบาดเจียดอกไอ้นกเจียเปรียดตีเรียงตีใบโรยแปดสับปีนกนองเจียดอกปรางโรยหาซับใบดอกเพียหาสับปรำบุญตุ่มปัวใส่สับบุญเราตุ่มปัวใส่สับปมใบปนังแต่สมประเกณฑ์บอลจุนบอลกรอบปองกรุ๊ปเนี่ยสมอนุโมเตียนีเรียกคนเจียหยัดยอมกรอบปองกรุ๊ปเนี่ยปนังปอสมอนุโมเตียนี